안녕 친구들. 오늘은 3D 프린터로 만든 가장 작은 물건에 대해 얘기해볼게. 생각보다 신기한 정보들이 많아. 우선 세계에서 가장 작은 3D 프린팅 물건은 무려 머리카락 한 올만큼이란다. 눈에 거의 보이지 않을 정도로 작다고 해. 이 작은 물건들은 주로 의료 분야에서 사용되는데, 예를 들어 초음파 센서나 렌즈 등에 사용되기도 해. 놀랍지 않아? 게다가 이런 작은 물건들은 공간 여유 문제로 우주에서도 활용될 수 있어. 우주 비행사들도 3D 프린터를 통해 필요한 작은 부품들을 만들어 사용한다고 하더라고. 또한 이러한 작은 물건들은 자동차 산업이나 전자제품 분야에서도 중요한 역할을 한답니다. 예를 들어 자동차 부품이나 스마트폰, 부속품 등을 만들 때 3D 프린터로 작은 디테일한 부품을 만들어 적용하기도 해. 참으로 작지만 중요한 역할을 하는 3D 프린터로 만든 작은 물건들, 정말 신기하고 미래적인 기술이 아니겠어? 함께 알아가면서 더 많은 것을 배울게. 함께 놀면서 배우는 건 제일 재밌지?